సదా స్మరామి పుణ్యభూమి నా దేశం నమో నమామి ధన్యభూమి నా దేశం సదా స్మరామి నన్ను అన్న నా దేశం నమో నమామి అన్నపూర్ణ నా దేశం సదా స్మరామి నా దేశము మహోజ్వలిత చరిత కన్న భాగ్యోదయ దేశం నా దేశం పుణ్యభూమి నా దేశం నమో నమామి ధన్యభూమి నా దేశం సదా స్మరామి అదిగో ఛత్రపతి ధ్వజమెత్తిన ప్రజాపతి మజోన్నాల శక్తులు చురకత్తులు చడిపిస్తే మానవతుల మాంగళ్యం మరుగ గలుపుతుంటే ఆ క్షుద్ర రాజకీయానికి రుద్రనేత్రుడై లేచి మాతృభూమి నుదుటిపై నెత్తుటి తిలకం దిద్దిన మహావీరుడు సార్వభౌముడు అది వీర పాండ్య వంశాసుర సింహ గర్జన అది వీర పాండ్య వంశాసుర సింహ గర్జన చెట్టుకు కట్టాలి రచిస్తూ నరుకోసావా నీరు పెట్టావా కోపి కోసావా కుప్పలుచ్చావా ఒరే తల కుక్క కష్టజీవుల ముఖ్యమంత్రి బతికే నీకు శిష్టంగా కట్టాలా అని హెళహెళ సంఖ్యళ్ళు తెంచి స్వరాజ్య పోరాటమించి ఉరి కొయ్యల ముక్కు పాలు తాగాడు కన్న భూమి ఒడిలోనే ఒరిగాడు పుణ్యభూమి ఆదేశం నమో నమామి ధన్యభూమి ఆదేశం సదా స్మరామి నమో ఆదేశం నమో నమామి అన్నపూర్ణ ఆదేశం సదా స్మరామి అదిగదిగో ఆకాశం హళ్ళున చల్లారి వస్తున్నాడదిగో మన అగ్గి పిడుగు అల్లూరి ఎవడు భరత జాతిని పద్మమడిగిన తుచ్చుడు ఎవడా పొగరు పట్టిన తెల్లదొరగా డెప్పడు బతుకు తెరువుకు దేశమొచ్చి బానిసలుగా మమ్ము నెంచి పన్నులడిగే కొమ్మునొచ్చిన దమ్ముడెవడికి వచ్చరా పడుకు జీవులు హక్కుమంటే ఉడుకు నెత్తులు ఉప్పెనైతే ఆ చంద్ర నిప్పుల దండ్ర గొడ్డని పన్ను గడతది చూడరా అల్లూరిని చుట్టుముట్టి మంది మార్తల పెట్టి హరతి రంగులెక్కి పెట్టి ఒక్కసారి పేర్చితే వందే మాతరం వందే మాతరం వందే మాతరం అన్నది ఆకాశం ఆజాదు హిందూ దళపతి నేతాజీ అఖండ భరత జాతి కన్న మరో శివాజీ సాయుధ సంగ్రామమే న్యాయమని స్వతంత్ర భారతావని మన స్వర్గమని ప్రతి మనిషి ఒక సైనికుడై ప్రాణార్పణ చెయ్యాలని హిందూ ఫౌజు జైకుందని అడిగాడు గగలసి గలగసి కనుమరుగైపోయాడు జోహార్ జోహార్ సుభాష్ చంద్ర బోస్ జోహార్ జోహార్ సుభాష్ చంద్ర బోస్
అహింసే సమరంలో అమర జ్యోతులై వెలిగే ధృవతారల కన్నది ఈ దేశం, చరితార్థుల కన్నది నా భారతదేశం. నా దేశం పుణ్యభూమి, నా దేశం నమో నమామి. భాగ్యభూమి నా